ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ထိုင်းတာထိတ်မဲ့ချန်နယ်ကနေပြီးတော့ပရိသတ်များအားလုံးကိုကျေးဇူးလိုက်ပါတယ်ရှင့်။ဒီနေ့မှာတော့ဝိယုံနီခိုင်ဤသွေးတံလျာအပိုင်း15ကိုတင်ဆက်ပေးသွားတော့မှာဖြစ်ပါတယ်။အဆောင်ကျမ်းပင်ကတထောင်ကြော်ကြော်များသာမြင့်မြင့်ပြီးရေပြင်ပေါ်မှာကပ်မောက်နေသူတွေကိုတော့ကောင်းဆုံးချီကမမြင်နိုင်ပါ။သူမကအဆောင်ရှောက်မပါဘဲလက်ဝဲပဲအခန်းရှိဟာကိုအလျင်အမြန်ရှောက်သွားပါတယ်။ဒေါသဖြစ်နေတာနဲ့အဆောင်သုံးယောက်ပျောက်နေတာကိုမှတတိမပြုံမိပါ။ရှောင်းဟုန်ကကကောင်းဆုံးချီပျောက်ကွယ်သွားတဲ့အထိစောင့်ကြည့်ပြီးညီမလေးရခုံးဖြူတိုင်းသမားကြီးကလူကောင်းသူကောင်းပြန်ဖြစ်နေပြီ။သူ့အသက်ကိုကယ်လိုက်ရင်အထက်လန်ခိုင်းသားတွေအတွက်အကျိုးရှိနိုင်တယ်။ကယ်လေးမမ။သူတို့ကလဲမြန်ထက်လက်စွာနဲ့ခုံဝင်လာကြပါလေ။အခန်းထဲမှာဘလို့အဆောင်ကမှရှိမနေပါ။ရခုံးဖြူတိုင်းသမားကြီးတို့ကပဲတင်ပလင်ခွေထိုင်နေပါလေ။တိုင်းသမားကြီးနေကောင်းပါရဲ့လားရှောင်းဟုန်ကူကခတ်တူတူမေးပါတယ်။တိုင်းသမားကြီးကမျက်လုံးဖွင့်ကြည့်ပြီးအံ့ဩသွားပါတယ်။မင်းကရှောင်းဟုန်ကူမဟုတ်လား။ရှောင်းဟုန်ကူကတိုင်းလောကကပိုသိကြပါရဲ့။သူမကကုကိစ္စမဟုတ်ဘဲဝင်ပြီးတော့ဆွဲဖက်တတ်တာနဲ့တိုင်းလောကသားတွေကသူမကိုကျူးကော့ထင်းနဲ့ပို့ပြီးတော့တိကြပါရဲ့။ဟုတ်ပါရဲ့။ကျမရှောင်းဟုန်ကူပါ။မင်းဘလို့ရောက်လာတာလဲ။ကျမကမမင်းနဲ့တိုင်းသမားကြီးဘာဖြစ်ချင်လဲဆိုတာကျမကိုပြော။ကျမကသူတပားအရေးကိစ္စဆိုရင်အင်မတန်ကုညီချင်တာအေးနာမည်နဲ့လိုက်ပါမယ်ပြောမှသာပြောပါကျမဘာကုညီရမလဲငါသွေးကြောလေးနေရအပိတ်ခံထားရတယ်ငါလည်းဘာမှလုပ်လို့မရဘူးသူတို့ပြုတ်သူများနှုတ်နေရတာပဲကျေးဇူးပြုပြီးတော့သွေးကြောတွေဖွင့်ပေးပါရှောင်းဟုန်ကူကသွေးကြောကိုစမ်းသပ်ကြည့်လိုက်တယ်သူမရဲ့မျက်လုံးတွေကမြင့်တက်သွားတယ်အတော်အလှုပ်ရှုပ်မှပဲသူတို့သွေးကြောပိတ်ထားတာကအတော်လေးစမ်းကျင်တယ်တော်တော်ကြာကြာဖွင့်ပေးရမယ်သဘောမျိုးရှိနေတယ်။ညီမလေးကျူးကော့ထင်းကြီးအပြင်အသွားဆောင်နေစမ်း။ဟုတ်ကဲ့မမ။ကျူးကော့ထင်းကရှောင်းဟုန်ကူကိုတဝမ်းနဲ့ကမွေးတဲ့ညီမရင်းသပွေချစ်ခင်သူဖြစ်တာနဲ့ရှောင်းဟုန်ကူပြောသမျှကိုတလုံးမကျန်နာခံလှုပ်ဆောင်နေရှိပါတယ်။ကျူးကော့ထင်းအပြင်မှာကင်းဆောင်ပေးနေစဉ်သူမကမျက်ခုံးဖြူတိုင်းသမားကြီးရဲ့ပိတ်နေတဲ့အကြောတွေကိုဖွင့်ပေးပါတယ်။မျက်ခုံးဖြူတိုင်းသမားကြီးက"ဩလောကကြီးမှာအမန်တရားကတဲပြီးအရေးကြီးပါလားကြည်စမ်းငါစိတ်ဒီပြောင်းပြီးတော့အထက်လန်းခိုင်းသာလုတော်မယ်လို့ဆုံးဖြတ်ကမှကုန်းဆုံးကြီးဖမ်းတာခဲရပြီးသူရိုးပြောင်းပေးတာကိုလိုက်နိုင်ရမလို့ဖြစ်နေတယ်အထက်လန်းခိုင်းသာလုမယ်လို့ဆုံးဖြတ်မိတာမှားပြီလို့စိတ်ထဲထင်နေတော့ဟောအခုကဲမဲ့လို့ရောက်လာပြီကောင်းနေတိုင်းလောကတွေကလူရိုးလူကောင်းတွေအတွက်ငါအသက်ကိုစတေးပြီးတော့ကောင်းမှုကုသိုလ်လုပ်ပါမယ်လို့အခုငါကြိမ်းဆိုပါတယ်ညခုံးဖြူတိုင်းသမားကြီးအခုလို့အရေးကြီးနေတဲ့ချိန်စိတ်မထွေပြားပါနဲ့အတွင်းအားနဲ့ကုညီပြီးတော့အကြောင်းပွင့်အောင်စူးစမ်းပါကောင်းပါလေကောင်းပါလေငါတို့ကိစ္စမှာဒုက္ခရောက်ပြီမင်းမင်းရဲ့ဖိဖီအားတော့တမလွန်ဘဝမှာအေးချမ်းနေပြီပေါ့အေးကောင်းရာသူကတိရောက်ပါစေကွယ်တိုင်းသမားကြီးကျမပြောသလိုမလုပ်ရင်တော့ကျမအခုပဲထွက်သွားတော့မယ်ကျမတို့ဖို့အချင်းအသိအရေးကြီးတယ်ရွှေထက်တော်တန်ဖိုးရှိတယ်အဲ့ဒီခါကျမှတိုင်းသမားကြီးကငြိမ်သွားတော့တယ်ထမင်းကိုတလုံးချက်ခန့်ကြားတဲ့ခါမှာမြက်ခုံးဖြူတိုင်းသမားကြီးရဲ့အကြောတွေကပြန့်ပွင့်သွားပါတယ်။မြက်ခုံးဖြူတိုင်းသမားကြီးကဟင်းကနေတက်ပြင်းချလိုက်တယ်။ရေရင်းတူးတာနဲ့ရေကြည်ရတဲ့ကဲ့သို့၎င်းတက်ပြင်းဆိုင်တာနဲ့အသီးပွင့်ရတယ်လို့၎င်းလောကကြီးအတွင်းမှာစိတ်ထားကောင်းသူတွေကိုလည်းကံကြမ္မာကတဖန်တကာငှက်ဆောင်ကြည့်တတ်ပါတယ်။ရှောင်းဟုန်ကူမင်းကလေးရဲ့ကျေးဇူးကြီးလာတယ်။ငါဘာလုပ်ပေးရမလဲ။ကျမတို့တော့ဘာကိစ္စမှမရှိပါဘူး။တိုင်းသမားကြီးလှုပ်တင်တာကိုလှုပ်ပါ။ကျမတို့ကတော့လည်းရဲ့ပိုင်ကိုလက်ရှာအောင်မေးအဲ့ဒီချိန်ပြင်ပမှာကျူးကော့ထိန်မရှိတော့ပါသူမကတိုင်းသမားကြီးအကြောပွင့်သွားတဲ့တပြိုင်နဲ့ကုန်းဆုံချီထွက်သွားရကိုလိုက်သွားပြီဖြစ်ပါတယ်ကျူးကော့ထိန်ထွက်သွားတာကလည်းရဲ့ပိုင်ကိုလက်ရှာနေခြင်းနဲ့ကုန်းဆုံချီနောက်ကိုလိုက်ရင်လည်းရဲ့ပိုင်ကိုတွေ့မြင်နိုင်တယ်လို့ယူဆတာကြောင့်ဖြစ်ပါတယ်သူမကအခန်းတွေကိုတခန်းစီတခန်းစီကြည့်သွားတယ်အခန်းတစ်ခန်းမှာသူစက်မှတ်မိတဲ့ရဲတန်ကိုကြားလိုက်ရတာနဲ့အဲ့ဒီအခန်းစီကိုလေမြန်စွာချိတ်ကလိုက်ပါတယ်ဒရေမောင်ကချောင်းကြည့်လိုက်တဲ့အခါထိန်လေးနဲ့မီးရောင်အောင်မှာအစဲရောင်ဝတ်စုံဝတ်ဆင်ထားတဲ့လူငယ်တယောက်ကခရမ်းရောင်ဝတ်စုံဝတ်ဆင်ထားတဲ့မဲမငယ်တယောက်ကိုပွေဖက်နန်းရှုံနေကြောင်တွေ့လိုက်ရပါတယ်အဲ့ဒီမြင်ကွင်းကိုမြင်လိုက်ရတော့ကျူးကော့ထိန်ကစိတ်မထိန်နိုင်တော့ဘဲတကားကိုဝေါင်းကနေဆောက်ကန်ပြီးအထဲကိုခုံဝင်သွားပါတယ်အထဲကနောက်ကသူမကိုအထိတ်တလန့်လှမ်းကြည့်မိကြတယ်ကျူးကော့ထိန်ကခရမ်းရောင်ဝတ်စုံဝတ်ဆင်ထားတဲ့မိန်းကလေးကိုလဝါနဲ့ရိုက်ချလိုက်တော့လွတ်စင်ထွက်သွားပြီးအဲ့ဒီနေရာမှာပဲတတိမိနေပါတယ်အကိုလန်ရဲ့ပိုင်ဘလို့လဲ
တွေ့တဲ့လူတိုင်းနဲ့ဒီလိုပြောနေတော့တာပဲလားရှူဝါလည်းဆေးကအနေနဲ့ဒီလိုလှုပ်ဆောင်ပေးနေတာပဲလားကျုပ်ကထိန်ကစကားဆုံးတာနဲ့ရှာကြီးတငယ်ငိုကြွေးပါရင်အစိမ်းရောင်ဝတ်ဆင်ထားတဲ့လူငယ်ကအတန်ကြာငင်းငိုင်နေတယ်ဒါပေမဲ့မကြမီသူမရဲ့ခါကိုလှမ်းဖက်လိုက်ပါရင်ကျုပ်ကထိန်ကလည်းလမ်းရဲပိုင်နဲ့ပတ်သက်ပြီးသူမတကူလုံးကိုပုံအပ်ထားပြီးဖြစ်တာနဲ့တွတ်နှုတ်ခြင်းမရှိပါဒါကြောင့်အလိုက်တင်မဲ့လမ်းရဲပိုင်ရဲ့ရှင်ကွင်းထဲကိုဝင်သွားပါရင်သူမရဲ့ရှင်ထဲမှာအနည်းနဲ့အလားလားကတောင်းတခင်ရတဲ့လမ်းရဲပိုင်ကိုပြန်တွေ့လိုက်ရပြီဖြစ်တာနဲ့ရှင်ထဲမှာလည်းအမှန်တကယ်ပေါက်သွားပါတယ်။လမ်းရဲပိုင်ကသူမဆန္ဒရှိသမျှလှုပ်ရှားဖို့အစာပြုတ်နေပါတယ်။အဲ့ဒီချိန်လမ်းရဲပိုင်ရဲ့ခါကြကကျင်ကနေဖြစ်သွားပြီးအထိတ်တလန့်လမ်းအော်လိုက်ပါတယ်။ညီမဒါဘာလုပ်တာလဲ။ကျူးကော့ထင်ကရင်ခွင်ထဲကလူလဲထွက်သွားပါတယ်။သူမရဲ့ကပုတ်ကိုဝတ်စားရကိုတည်တည်တတ်တတ်ပြန်လည်ဝတ်ဆင်လိုက်ပြီးလမ်းရဲပိုင်ကိုတပြောင်းပြောင်းနဲ့ပါးနှစ်ချက်ရဲချလိုက်ပါတယ်။ကြောစံရှင့်မသူလဲ။ကျုပ်လမ်းရဲပိုင်နီအကျော်ဖိတ်ခံရတဲ့လူငယ်ကဘလုံးမတုတ်ပြန်နေခြင်းမရှိပြီးပါးသာရိုက်ခံနေရတယ်။ရှင့်မသူလဲဆိုတာမပြောလို့ကတော့ရှင့်မဆက်တရားသွားတဲ့အကုန်ထွက်ပြအောင်ရိုက်ပစ်။ကျူးကော့ထင်ကလူတက်တော်မယ်မျက်နှာထားနဲ့ကြိမ်းပေါင်းလိုက်ပါတယ်။ရှင်ပြောစံဘာဖြစ်လို့လမ်းရဲပိုင်ပြီးဟန်ဆောင်နေရတာလဲ။ကျုပ်ကျင်းလိန်တခင်လေးပါ။ကျင်းလိန်တခင်လေးဟုတ်လား။ကျင်းလေတခင်လေးဆိုရင်လေကို့ဘာသာကျင်းလေပါလားဘာဖြစ်လို့လမ်းရဲပါလို့ဟန်ဆောင်ရတာလဲနောက်ပြီးတော့ကျမကိုပွေလာဖက်လာနေအချောင်အသားယူလိုက်သေးတယ်လှုပ်လိုက်တော့သိတော့မှာပဲဒါကျုပ်ဆန်တာကြောင့်ဒီလိုလှုပ်ရတာမဟုတ်ပါဘူးဗျာကျုပ်ကတခင်လေးတပါးပဲဗျာဘမအညာတရားတယောက်လို့ဟန်ဆောင်ခြင်းမမလဲမတက်တာလို့သာလှုပ်ရတာပါကျူးကော့ထင်ရဲ့လက်ကကျင်းလေတခင်လေးရဲ့ပါးပေါ်ကိုဘယ်ပင်ငါပင်ကြာရောက်သွားပြန်နေရှင်ကဘာကောင်းမလို့ကျမအကိုလမ်းရဲပိုင်ကိုအညာတရားလို့ပြောရတာလဲရှင်းချက်တော့နာမည်ရှိသေးတယ်ရှင်။လမ်းစားရဲလိုက်ဆိုတာတိုင်းလောကမှာနာမည်တစ်လုံးနဲ့ရှိတဲ့ရဲတိုင်းပဲ။လမ်းရဲပိုင်နဲ့ခမားကလမ်းရဲပိုင်ကကျမချစ်သူရှင်။အော်လမ်းရဲပိုင်သိကံကောင်းတာကိုအပေါ်လေးပြောမနေနဲ့။ကျမအကိုဗမာရှိလေ။ရှင်ကကျမအကိုလိုဟန်ဆောင်ထားတော့ကျမအကိုဗမာရှိတယ်ဆိုတာရှင်သိရမယ်။အဲ့ဒီလိုတော့တရရဲ့ဒီမက်ပါနဲ့ဗျာ။ကျုပ်ကသူတို့ရုပ်ဖြတ်ပြီးဒီမှာငင်းခံရတဲ့လူပါ။ဒီစခန်းမှာအုပ်ချုပ်နေတဲ့ပုပ်ကိုစီကသွားမေးပါဗျာ။သူ့ကိုမေးရမှာလေဒီတဲရောက်လာပြီမှမသိဘူးလားဗျာပြောမှသာပြောမရှိနဲ့ကုန်းစွန်းချီကျင်းလေတခင်လေးကနောက်ထပ်ပါအရိုက်မခံလို့လားနဲ့ကြပြကြပြောလိုက်ရတယ်ကုန်းစွန်းချီဘမရှိတယ်လဲပြောကျုပ်ကထင်ကစံတဝါဝါမရှာလို့လားနဲ့အတိအကျမေးလိုက်ပါတယ်အရှိအဖက်ဆောင်ရဲ့အပေါ်တတ်မှာသူရှိပါတယ်လေကားထိပ်ကိုရောက်သွားရင်သူ့အခန်းထဲကိုရောက်သွားတာပဲသူခွင့်မပြုဘူးတော့ဘယ်သူမှသူ့အခန်းထဲမဝင်ရအောင်ကျုပ်ကထင်ကကျင်းလေတခင်လေးကိုအေးဆက်စွာကြည့်လိုက်တယ်။ရှင်ကိုတတ်ရမှာတော့အားနာပါတယ်။ရှင်ကကျမယောက်ျားလိုဟန်ဆောင်ပြီးတော့ကျမတို့ကိုစော်ကားခဲ့တဲ့အတွက်ရှင်ကိုတတ်ပြစ်ခဲ့ရမှာပဲ။ဟာဒီလိုတော့မလုပ်ပါနဲ့ဗျာ။ရှင်ကျမကိုစော်ကားတော့ကတော့တိတ်ပြီးအရသာရှိနေလို့လား။မဟုတ်ပါဘူးဗျာ။မသိလို့ပါ။တသက်လုံးမသိပဲနေသွားရင်ပိုကောင်းတာပေါ့ရှင်။ကျူးကော့ထင်ကပြက်သားရဲရဲနဲ့စိတ်ရှိသူဖြစ်တာနဲ့ကျင်းလေတခင်လေးရဲ့တေးစီတဲ့အကြောကိုဖိနှိပ်လိုက်ပါတယ်။ကျင်းလေတခင်လေးကတစ်ချက်တည်းနဲ့အုံနောက်တွဲချုံပြက်ပြီးတေဆုံးသွားပါတယ်။သူမကကျင်းလေတခင်လေးပြောတဲ့အဆောင်ကိုတဟုန်လို့ပြေးတော်တယ်။အရှိဆောင်ရဲ့လေကားကိုခုံပြန်ကြော်လွှားတက်သွားတယ်။လေကားထိပ်မှာအဆောင်နှစ်ယောက်ရှိနေပေမဲ့သူတို့ကကျုကော့ထိပ်ကိုသူတို့ခိုင်းသားထင်မှတ်ပြီးတော့အဆောင်ကြည့်နေကြတယ်။လူစိမ်းမသိလိုက်ရတဲ့အချိန်မှာတော့သူတို့အသိနောက်ကျသွားခဲ့ပြီ။လက်ရောက်စလုံးမေ့စီနေတဲ့အကျော်တွေကိုဖိနှိပ်ခံရပြီးတော့အဲ့ဒီနေရာမှာပဲမေ့လေသွားကြတယ်။ကြည့်စမ်းအမစင်မကျင်မြအရင်တက်လာခဲ့တာတိတ်ကန်းကောင်းသွားတယ်။သူတို့သာအခုလိုရက်ကြည့်မနေပဲနဲ့တိုက်လာခိုက်လာလို့ရင်အထဲကကုန်းဆုံးချီတည်ပြီးငါ့ကိုဝိုင်းတိုက်နိုင်တယ်။ကျုကော့ထင်ကအခန်းတကားကိုဝုန်းကနေကန်ပစ်လိုက်ပြီးအထဲကိုခုံဝင်သွားပါတယ်။ဒါပေမဲ့အခန်းထဲမှာဘသူတဦးတယောက်ကမှရှိမနေပါ။ကျင်းလေတခင်လေးငါ့ကိုလိမ့်ပြီးခွေးကောင်ဒီလိုမှသိညင်းဆဲပြီးမှတပ်ပစ်တယ်။အဲ့ဒီချိန်မှာရှောင်းဟုန်ကူကကုန်းဆုံးချီရဲ့အခန်းထဲကိုရောက်နေပြီ။သူမကကုန်းဆုံးချီရဲ့အဆောင်နှစ်ယောက်ကိုရှင်းပြီးမှအแทကိုဝင်ခဲ့တာဖြစ်ပါတယ်။လုံမလေးရှောင်းဟုန်ကမင်းကလမ်းရဲပိုင်ကိုလာခဲ့ရလား။လမ်းရဲပိုင်ကဲဖို့မစူးစမ်းနေတော့မင်းကမကဲနိုင်အောင်ပဲစူးစမ်းပြီးတော့ဘာဖြစ်လို့လမ်းရဲပိုင်ကိုမကဲနိုင်ရမှလဲကုန်းဆုံးချီရှင့်ကိုတက်ပြီးဟော်ဒီထဲမှာရှိနေတဲ့အချင်းသားတွေအားလုံးကိုလွတ်ပေးလိုက်မယ်။အဲ့ဒီတော့မညံဆန်းပါနဲ့။မင်းကောင်ဒီအိမ်ထဲကထွက်လို့မရတော့တဲ့နောက်မင်းကဘသူ့ကိုကဲနိုင်ဦးမလဲ။ငါအမေနဲ့မင်းရဲ့အဖေဟာခင်မင်းရင်းဆွဲရှိတဲ့လူတွေဖြစ်တယ်။မင်းကမတက်ချင်ဘူး။မင်းလက်ထက်ကဒါကိုချလိုက်။
She had been a black county lully. She has care a song nearly. I long and never paid on Jimmy. I could tomorrow will another, but to Mamma Janet. Gong song chick I share boy. Gong me. Ming a mingle may take a ten genie now. Gay, God that. To Maga, Sagago song on the building away. Arcane Omino, living with Naga in the body. I didn't know, Wong near later, they song to a body. Shaw and Guga, Lady Lado, Gong song chick and Labema. Sadoli to good signing at Duyari. Nimali, Shaw and Guga, Lanko lady. Pirema Bamomaro, two go take a tiny body. Jari, Tangoni, then there should be like a minute eat a more. Diga, Tima Azika Loni, Tabby me, sit at the Tanguro, below Yato Pia Miss or Matu. Do they do it, they be your coins the alamishu. Anything, two go day, no nago shalari, let compute that Matia, Lambio body. Mangali, Eri Lolly Cuckoo, Tinsimini, Gonsotia, Imitan Jobian Yoluigoni, Akuti Raka, Gonsoti Hotima Homie. Two go tiny. Shahon Guruga, she would do the body. Later, they saw me, consulting and Lebe Moga, a say as a rogo, two got him up, tell him no, you lady. Shahon Guga, they do your ten sago lies sunny. Then down the new, a saint only to cook with Dulayani, lend a pinny with a swear quad pilate. Then a pong to ga, do my letema balari. They compute that magia, teach your tema, a dancer a pancake I have in Pitani, this can car, consulting at Jango. A jolly thing, baby. Now, come to Dinah Magia. Gay, Nago Menu get out of Jesus City. A coaching and Sammy. Lay a bango menu net to like it, baby. Don't yap, don't yap, quibby shabby. Lay a bang sheet at Kango Dream. Let me a chap baby. Dinah Magia is a gang, I see your ane. Alunga, the boy do look and Sammy. Don't yap, quite trap you, sharp with Jabari. Through Don Yoga, me to not a kind can go home with our honey. Go so chits and a pepin to Rory. กงซงจิ๋วตะแม่ยาเจงกะอาจารย์ชื่อบาริตูมากะแลเยปายะอูกองตะมาละวาเจนาบีเปียงเปียงชวยชวยซี้จูคองยินนีลาจอกบาลาช่างหงกูกะอะส่องนี่คอลุเมียหลออเปญถั่วเมอะลุมานี้กูอะเยยองตุยานี่แลเยปายะอะคันแนวินมีส่องนี่ไลดาช่างหงกูกะเพียงยินสวาช่างวินลาบาริยีละกะตูกองหมอบาผิดหลอเตนาหาเลลาบางารุสกาเปียวจาเมช่างหงกูเนกงซงจิ๋กะอะตะจินตึมกวาลาบา ดาจองตะตุเยตุรุต้องนุ่งเนี่ยได้อเปียนแลต้องนุ่งจ่ายอ่ะพี่ดิกงซงจีก็เชยบาริช่างหงกูยีละเทียดาวมะฉะราวล่ะฮอดิมาจีเซนกงซงจีก็แลเยปายเยน้องโจก็โจกูผิดไล่โดแลเยปายขะเหมียวชวยเปลี่ยนแม้จ่าลาบาริช่างหงกูก็มะเล้วหวนเนาะบาตุมะเยดาวกูชื่อกูผิดฉะเลยอ่ะดิกงซงจีก็เอาได้ตุเยเสียแต่มิ้วเนี่ยเชยบาริตะโลเล่มามาตุมะเยชื่อกะนี่แท้ ปี ทำไมเราช่างกับแท้แต่ละนี่กงสุนจิกาแล้ววันนี้ใช้ทุเรศไปดาบิเม่อะไรทำเราเนี่ยมาชิมมันเอากระป๋าอะไรอาศัยสุดนั่นเลยหรอตุ้มมามากาวยนายเก็บเอาอาศัยสุดนั่นเลยฮะตุ้มมาเห็นเลยไหมมาแต่แต่แม่แม่ลาใส่ไปแล้วยังไปกูโชคกันทารีกงสุนจิยันเล็ดเพื่อเขาลูลูพี่ยอดตัวไปบ่งเนี่ยเลี้ยงตัวไปแล้วยังไปก็อาจจะไปแค่ไหนอันนี้แม่หน้าพี่พี่ยอดได้ทายดีดีอะไรใช่ไหมเม่ แล้วเขาอยู่ใต้ต้นไม้จริงๆจู่ก็เห็นว่าอาการเริ่มก่อความเวลาใจมามาจะมาเลยตัวลูกค้าจะยังเดียวเขาไม่ทราบมีแต่แกนั้นปีตัวละก็แล้วยังไปสิกูบ้าแล้วยังลงก็แล้วยังไปเจอหรือที่ปีไรใจแล้วยังไปก็ตัดเย็นชาไปหรอตัวอารมณ์จะแบบเช็คเองแกไปเลยไม่มาเจอหรือเงี้ยจริงหรือเปล่าแล้วเขาอยู่ใต้ต้นไม้ช่างแห่งแต่เจ้าลูกแกต้องก็ที่เปลี่ยนเวลาใจ จู่ก็ถึงอ่ะเสียบเสียบยาเลยมามาที่จะขาเราเป็นนาดาปะปะรู้จักอะไรยาไหมอาศัยสรุปเป็นไรเลยดูแต่จ้าวิใช้โทรมาสัวดีแต่คงอยู่ใต้ต้นไม้จีเนี่ยได้ไม่ดีทำยังได้สรุปกูเสียเส้นน้องเส้นเป็นลูกอะไรยาเลยช้าหงกูก้าทำยังอ่ะแล้วคงอยู่ใต้ต้นไม้จีเป็นลูกอะไรดาปะเฮาล่ะชาวบ้านตัวบ่บ่เฮาปะกงโซจีอ่ะเนี่ยก้าวหนึ่งแต่เป็นอะไรก้าวหนึ่งจู่ก็เลยเนี่ยกูยาละบ่โตบาดีเย่ กงสุจิอาจะมาอันไหนจะรบเร็วอะไรใช่ไหมจู่ก็ถึงอ่ะนายเย่ไปยังนี่มาดูชาวไทยบีชาเลยอะไรกูเหรออะคือสุยนั่นเนี่ยจีมาเราเจ้าลาบีอะคือมามาเรียนจีมาเป้ามีชาวมาเราบีอะคือจุยฮารุรีนายเย่ไปมาแต่อู้เนี่ยลงจู่ๆเสียใจบีบีแต่ดูกาเลยตัวเต้นตลอดมาใช่เทนี่ตัวพี่ตาเนี่ยไปเล่าเสียใจไม่ตีเว็บพี่ตาเนี่ยถ้าเจ้าขับพี่พี่เว็บเยอะเลยยัย
เอ๊ะคือว่าอาลูกค่ะเชื่อเสียงเสียงจ้าไปหมดน้องเซนเซ่ที่นี่มาเลี้ยงไปก็เพื่อมาเตือนเต็มมาจู่ก็ถึงวันเช้าของกูว่าเฮียเสียงเสียงล่าตัวพี่ด่าเลยแล้วกี่ท่าพี่เดินเลี้ยงไปก็แต่อุ้งลงหัวฉันไม่เป็นอะไรเลยพี่นี่ว่าเลยเลี้ยงไปเนี่ยมาแต่เช้าตัวอุ้งเช้าหนีไปเลยแต่ลูกเป็นพี่บ้าเลยไหมกูโพสต์ในเน็ตช่างก็จู่ก็ถึงเนี่ยเช้าของกูเนี่ยร้องหาเลี้ยงไปกูเนี่ยหนูอับยังฉันในใจเต็มมา อะไรเช่นเนี่ยคงผิวตายได้มาจีฮะเฮ้ยที่นี่ก็เนี่ยเขาบอกว่าที่อาจจะทำแบบนี้เลยไหมอากูกูเกิดจริงๆรู้กูเลยเกย์ไม่ผิดไปอาเปียจ้ามาได้เมียจีอาชีได้เมียจ้าลุงเอตงก็อะไรข้าจะมาไม่ได้ท่าอย่าจ้าวอะไรแต่คงผิวตายได้มาจีฮะนี่จ้าวจู่ก็ที่เนี่ยเขาดีแค่ในโมงเองค่ะก็สู้จีเสียงมาลีต้องยังกูจะไปพี่กันเลยตัวกูจะพูดไม่มีแต่ที่จ้าจะเสียงไม่ก้าวไม่ได้ดูเลยจู่ก็ที่เขาหนีไป แต่เก่าเนี่ยที่ลูกสเข้ามาชีเรียนเฉยๆเนี่ยเรียกว่าพี่สิบเจ้าเกี่ยมเนี่ยเขาอยู่ใต้ธรรมจีฮะอาเขาเปลี่ยนมาเลี้ยจานี่อาเสกมาเลี้ยต้องยังรู้กูจะยาววิจารอาเขาเนี่ยกูมาจีตัวละบาทยี่เนี่ยไม่เป็นลูกคอเลยช่วยเอาอยากเขาอยู่ใต้ธรรมจีเอ็มไม่นานเลยแต่วูลาใต้จะเอาลูกไปไหนมาละจะมาไม่ตีเบาจะมาค่ะแต่เขามาก้องโซจีเอ็มแทนบ้ามาอันนี้นี่อะไรลุงเขาเบาเป็นไปอุ้มไม่จีเนาะตีไหนมาเลยไปดูเลยเป็นไ
ตัวเองเพื่อนไปบีร์เซมินีลาเช่าไปเป็นไปงาเพียงจะมุ่งส่งงบเสร็จทำไปตัวมาเยอะยิ่งก็จะใช้เงินมาเลี้ยงเธอกูพอบีร์ช่วยมูลลาบานีไปช่างหุ่นกูก็เป็นไปอาสาสมัครเปล่าหรือกูจ้าเรียมเขาละโอเคจ้าบารีมามาดับยิ่งที่แล้วก็อยู่ใต้ต้นไม้ที่มูลลาเป็นน่ะมียาปูกามาขับเอามูลลาแต่เปียยาปูโดนนั่นแหละแค่ไหมเช่าป้องที่อาจามามูลลาแต่เปียยาเลยไหม เขาล่ะทุกสารจีล่ะโอเคที่เป็นอะไรปัตตาลุจะมาเดินเชื่อมยาจะมาเลยมาเลยรู้ขึ้นอยู่ไม่สวยเปล่าท่านเปล่าอารมณ์ขึ้นอยู่ดิดิสแค่ยังจีจุดตีบีบีที่นี่ยามังอารมณ์ก็จีจุดเช่นนี้จะมาเลยชอบเปล่าชอบเปล่าเป็นยังไงมาจะขนาดสวยนั่นมีอะไรสาสีไปรู้ที่อะไรไม่น่ากูท่าวันนี้เนี่ยป้าอุ้งตัวจ้าจ้าอยากอยู่จะเนี่ยข้ามาอะไรรู้ยังตายมีชีวิตตีกูใช้ยาไปปมพ่อยาไป เนี่ยนามก็ท้ายไปอะไรตีก็ป้าลอยเอ็นจ่าเรศุโรเนี่ยนะดูสุดท้ายลูกประตูมาไม่ตีเบาตอนที่อาวุธนี่เนาะตึงในนาโบลีแต่ขณะโยบยาวนามอยู่กันเนาะโยบินเซเนี่ยพิวเพียงยังมาเวอะไรก็ใครเอล่ะดูจ่าเรศัยลิงมาโปนายุล่ะมาโปนายมาอูมามาเราช่วยแกล่ะมาติวเซเนี่ยที่แค่เลงาฮอร์ดแรงยังไปแต่แค่ลิงเนี่ยชุดสุดดูเอาโยบเพียงเซเนี่ยพิวเพียงนาราบาตัวมาเพียงเซชิบาเอเพียงเซเนี่ยเท่าไหร่ มูลาอยู่โปลาหน้าบ้านเองทับพี่ที่กันเนี่ยเขาอยู่ใต้ต้นไม้ที่เอ็มนั่งอ่ะเขาเปลี่ยนเสียงเนี่ยพิวเพียงหน้าเลยบอกเขาไปเลยเขาเปลี่ยนเสียงเนี่ยเท่าไหร่มูลาเป็นหน้าจะโปลาหน้าบ้านแต่งกิ๊กสาวกันอยู่ด่าเลยเสียงกิ๊กสาวไปเสียชีเลยเสียงกูเสียดีอ่ะตัวเองมูลาแต่งจะโปลาหน้าบ้านเองเอ๊ยนี่จะตีด่าไปอะไรนี่เราไปไหนล่ะโอเคจะมาหาตะเคียนมาก้อนสูงจีอาป้ามาอันนี้เรื่องกูนี่เลิกกันไปแล้ว ที่เป็นอะไรกูจำยาวนี่ไปจะขาดเนี่ยจะมากูเลยจะอู้เรื่องเอาไว้อยู่บีชอบเพียบไปอะไรลูดีเราชีบไปเห็นจ้าบีนี่งานรู้กูกูนี่วะงานรู้ก็ตัวบ้าดูข่ายอ่อนลงในเรื่องลูดีมาเข้าเบาโอเคจะมาตีไปตะเคียนมาคงส่งชิ้นเนี่ยฉันแบบเช่นนี้อาจารย์แรงกายหน้าไปสอนจะมาตีท้าบีไปเป็นไปงาเนี่ยมีอันตั้งเลสว่าท้าบีรอเซฟเลยเนี่ยกูอยู่ไปเนี่ยคงอยู่ใต้ต้นไม้ที่เอ็มนั่งกูเปลี่ยนเป็นพิวเปลี่ยนไปเลย ใต้ต้นไม้ที่เอ็มมูลาเนี่ยแหละก็เปลี่ยนโบราณอะไรเนาะเซลงเลี้ยงปังเนี่ยแหละก็เปลี่ยนโบราณอะไรเนาะเซลงเลี้ยงปังเนี่ยแหละก็เปลี่ยนโบราณอะไรเนาะเซลงเลี้ยงปังเนี่ยแหละก็เปลี่ยนโบราณอะไรเนาะเจสุจะมาเลยเมงเลยเอเชียงาใต้ต้นไม้โซโลมีจุดเกเรเนี่ยเขาอยู่ใต้ต้นไม้ที่ฮะอากูก็เสียท้าเจ้าหน้าเกบีพิจารณีนู่นเนี่ยสอนเจ้าจารีไปจู่ก็ถึงอ่ะหุ่นมีไปจะมาเลี้ยงไปไปก้องส่งจีชอบยังไปนี่เนี่ยลูเร
ตะเคมากงซูจีอ่ะยุบเป็ดไปหาบาญีอ่ะอเนเนี่ยตู้อนาบาชื่อนี่นาเบยล่ะตะเอเยจีเนี่ยปกโกจีริโกยุบเป็ดไปเนี่ยคามาจม่ามาบ่ารอบาวจม่ารู้ลงมาอนาก็ขึ้นไม่ได้ด้วยตะชู่บดุก็เสบดุก็อตู้สู่ล่ะจม่าเราไม่ตีอ่ะบาวช้าหงกูก็เจเจงงๆเวมีบาญีอเยจีเนี่ยปกโกริริกะยุบเป็ดแค่ยาให้ลูริโก
ये नहीं है टेयर टेली रोती मामा को है अरे ये टेयर टेली में आशी आरु को प्योर प्यार वाला चमाती ठारा रो नया उठे शी पारे अखुम ने कौन प्योर ताई तुम्हारे को चालू कहाँ जोजी चुको चांग पे चो प्यार मिले चेंचा कहाँ जोजी हो सह शंगुले लंचा ये रात के जी लंचा पे चो प्यार ने चनारी रो चमामती लाये बाइंग अच्छे डेल फिर दो बारे बारे आ पेशों पे खाले भी होला बेबे आ कांडे बारे होगे जमाती ठाया तो मेरो प्यो भी बाबी तकेले ठेना मारे बारे तकेले ये पागेंजी आ शोप्या मखेया बाओ नगो मूला अतो डाइमे शी बारे चेंचा कांजो जी हुसान शंगा था मूला जो तो अच्छे खाले यारा फिर बारे लाये बाइंग तब बाओ द्वारे ठादुरुम कांचा जना बे फिर आमे तचा बारे लुटा दिले बेबे อะไรเหรอจม้ามาตีบ่าวเชจม้าก็สิแค่เดียวไปเพื่อไปแล้วยังไปง่ะเป้เป้แล้วจ้าเย่ไรเพื่อสิแค่อะไรวะตีล่ะเป้เป้อ่ะเขาหนีไปเลยแต่เรื่องสกาโร่จ้าบุบไปตะเคียนเลยจู่ก็ถึงอ่ะหัวมีพยานเลยป้าเวงไก่จบประตูเลี้ยวสัวก็เป้เป้ตีล่ะมามาเลยจม้าก็สิแค่เดียวบ่าวตะเคียนมาก้มส่งจิตใครที่แม่หัวเว่จม้าลูกไปอะไรบ่าวเป้เป้แล้วจ้าเย่ไรตะเคียนเลยแล้วยังไปในยามพี่เอาเล่าท้าย อ๋ออามาลีรู้ก็เจนี่ตะเคียนเลี้ยงก็ดูแลเก็บไปทันทีเฮ้ยเด็กตะเคียนก็ดูแลไปจะมาเตะดีจ้าจ้าตีลูกเราไม่เข้าเบาตะเคียนมาก้มส่งเสียงแม่มาเทียบเบี้ยวบุบไปป่าวเอามาแข่งไก่กูแล้วงานนี้จะไปทำหน้าตาดีเลยไม่เลี้ยงกูแล้วยังไปดูแบบนี้ดอกแล้วยังพยายามไม่รู้เบี้ยวเก็บบุบไปชาวหุ่งกูจู่ก็เทนูกาพี่ๆเก่าเนี่ยเชื่อหูรู้ใจไม่ดีเลยกี่สาวกูเดี๋ยวเลยตีย่าละจ้าเลย เขาไปงานรู้น่าเลยไปทาบิเม่เป็นไปอ่ะทาบิเม่รู้สูงเลยจ้าเนี่ยอาลุงก็เป็นไปหัวจีมีจ้าเลยชาวหงกูก็เบี้ยวมาเป็นไปงานรู้ว่าจีมาเลยรู้ที่พ่อทาบิเบี้ยวมาเป็นไปอ่ะนั่นน่าเลยฮะจีเลี้ยงไว้มาด้วยเชนดูยังจะไปเดียวกูประตูก็มาที่รู้สักสามหมาเข้ามาปัจจุบันเราจีเลี้ยงตะเคียนเลี้ยงกูตะเคียนเลี้ยงยังไปเนี่ยดูอังชอบจะไปทาบารีทาบิเม่ให้อมุยานเนี่ยเสียดูอังเต็มไปรู้ไม่ยากเอา เจนี่ตะเคียนเลี้ยงก็พาไปพี่ๆป้อพี่ๆตะโพธาเลยตุสัวก็ไม่มาไม่เบ้ไม่มามาไม่ชอบเจนี่อาจจะชี้อะไรไปจู่ก็เถียงก็โดนตาพี่ๆเนี่ยจะดูทุเรศไม่ดีพี่ไหนนี่ที่ยกจะมองงาตับจะไหลไปเป็นไปอ่ะเขาหนีไปเขาหนีมามาเลยตุตีตัวเราไม่ได้เรียนยาจีแกงเขาเนี่ยที่ตะเคียนเลี้ยงก็ไม่จะแป้งเขาอันยูโชว์เลี้ยวเจนใจชี้ไปชาวหงกูก็ไม่มีทับไปไปเป็นไปสับเยาว์บ้าง โอเคมามาท่านเองมาห้องสุรีลูกตะเคียนเลี้ยงไปดูทะเลใหญ่จู่ก็ถึงกับมีไปมาห้องสุรากาซีจ้าจี้ยังกาซีอาจีต้องไปยังอยู่ที่เป็ดจีโซมหัวละเข้าไปเลยมามาเลยมาห้องคู่มามาเลยท่าตีกูเยี่ยจีเลยเมื่อสิเลี้ยงแบบเปลี่ยวรูเนี่ยไม่ยาท่าเลยซีอาจีเชี่ยหูเข้าตัวไปจะมาเตะเตะจ้าจ้ารู้ไม่ตีเบาอะไรเช่าด้วยชาวหงกูเนี่ยจู่ก็ถึงนู่นใส่มาปูจ้าบ้า เชื่อหูกะเป็นปีเก่าเนี่ยดูใจเย็บไปเป็นลูกนี้เนี่ยมาห้องกูมันเข้าในมาเชื่อหูกูกะมาห้องชอบเปียบีอาโก้เป็นเป็นเมื่อสิ่งเนี่ยดูเลยด่าละไม่ดูบ่าวแต่เขามาก้มส่งจีบยามเปียวหรอวะเชื่อหูเนี่ยก้มส่งจีอาบาดัวเลยที่สกาวรอแต่เชื่อเราเนี่ยแต่สวรรค์ทางนี้เนี่ยเขาอยู่ใต้ต้นไม้จีอาไม่มีเลยด่าวะเสียจีเชื่อหูกะแต่เขามาก้มส่งจีอาเลี้ยงจ้าเปียบไปตุสันนี้กูมามาลีรู้กันแต่เขาจะไปส่ง เสียจีเชื่อว่ามามาลีรู้กูจะได้ใครมาเตะจ้าไปเสียจีอาเป็นยาเก่าเนี่ยด้วยมามาลีรู้กูจะได้ใครมาเตะจ้าไปเสียจีอาเป็นยาเก่าเนี่ยด้วยมามาลีรู้กูจะได้ใครมาเตะจ้าไปเสียจีอาเป็นยาเก่าเนี่ยด้วยมามาลีรู้กูจะได้ใครมาเตะจ้าไปเสียจีอาเป็นยาเก่าเนี่ยด้วยมามาลีรู้กูจะได้ใครมาเตะจ้าไปเสียจีอาเป็นยาเก่าเนี่ยด้วยมามาลีรู้กูจะได้ใครมาเตะจ้าไปเสียจีอาเป็นยาเก่าเนี่ยด้วยมามาลีรู้กูจะได้ใครมาเตะจ้าไปเสียจีอาเป็นยา
ที่เกาหลีอ่ะพาสวยเลยแต่เขาอยู่ใต้ต้นไม้ที่อ่ะเว้ยไม่ไปเป้เป้ก็ไอ้อ้อตัวพี่ไม่ไปมามาลีรู้เปล่าว่าเงี้ยจะอะไรชาวฮ่องกงก็การุ่งก็แหลมห้องเดียร์ก็เวลาเงี้ยจะอะไรแต่แค่แค่สิไอ้เลี้ยงก็แบบเนี้ยทำไมมามาจะเตะเลี้ยงก็ตีสูรีไอ้เตะมูนี่ไอ้เนี้ยพอดีนี่อะไรก็ท้าวเจ้าเส้นอะไรการุ่งไอ้เลี้ยงก็แบบพี่ไปเปล่าไหมเป้เป้กูยินได้บ้างไหมล่ะ
ชาวหงกูกะไปเลยเจ็บเจ็บไปเป็นไงตู้พอเสียกันมาเลยเนี่ยกูจีเลยบีมามาเรากูจะมาคุยนี่บ้างไหมหรือไงจะมาเลี้ยงเนี่ยกูอาจจะชนะไปหัวเจ้าแม่จะมาเลยชาวหงกูกะเชื่อไปนี่มาเจ้าแม่เลยงารู้กันมันตับบ้างูงารู้กันเชื่อตัวตัดงารู้เนี่ยเชื่อตัวมันห่วยมันตับบูแต่คุณรู้สิตัวกูงารู้ล้มยาวตัวเลยเชื่อดีหรอตัวเจ้าไปทักแกยามีแต่มาเป็นไงยิ่งงารู้เนี่ยไล่แกมาละงารู้กูคุยนี่มาละ งารู้กูคุยนี่มาละงารู้กูคุยนี่ร่างกะอาจจะแล้วแต่งานจีเรกูคุยนี่ยาชอบอะไรเป็นไงทายวิชิโกบารีเจสุจะมาเรียมามาจะมาอาจจะแล้วใครน่าเว็บเชื่อใจมาเรียมาจะตามลุงที่บอกว่ามาเนี่ยอะไรมาเชยเห็นใจไหมอะไรสักอย่างจู่ก็ถึงชาวฮ่องกงเนี่ยยังคงอยู่แต่งสียาจีเรตัวอุ้งลงหะยังอยู่เปลี่ยวมีจาวารีชาวฮ่องกงกะถ้าส่วนกลางส่งไปที่เด็กอ่ะเฮียจีส่งเต้สแค่เดียวเพื่อสีเปลี่ยนแค่ไหม มามาจะมาเปลี่ยวไปยังไงเป็นไงก็ควรต้องมาเลยมาเลยเปลี่ยวจะมาก็ชอบยังชอบเลยเป็นยังจะมาเลยมามาเนี่ยคงมามาเลยคุยชอบยังเปลี่ยนเลยที่แค่เนี่ยก็เอ็นดูยังยังชอบความรู้ชาวบ้านเลยเปลี่ยวยังมาเลยมามาเลยจะพอใจที่เนี่ยมามาจะมาชอบยังไปวิเดียก็คุยกับแม่เนี่ยเปลี่ยนจีบ้างที่แค่เนี่ยก็ชอบยังแล้วเรื่องไม่สวยมามาเลยตีลาบาลีไหมก้าวไปยี่กูงานรู้จักเลยงานรู้กูชอบยังไปวิโด เป็นไงก็ตัวลงเงินสาบารอเลยมาจากมีชาวฮ่องกงก็ส่งจิตเดินเพื่อตัวไปจู่ก็เถียงช่วยเอาเพื่อตัวไปแล้วยังไปกับพี่เบี้ยเสียงมาลูกอันนี้พี่เบี้ยมาบีบ้างยังคงอยู่ใต้ต้นไม้จีวรอจะไปบีเหมือนกันแล้วจะเดินไปไหนช่วยเอาเสียงนี้เสียงมาเลี้ยงดูกูนั่นนายจำนั่นลูกเมียเอาชาวฮ่องกงก็จะไปบีเลยไปอาชีพจีเรศร้อนนี้ก็เป็นสิ่งหัวเราะเป็นสิ่งที่เกเรเช่นจู่ใจยี่ ตัวอาลงอ่ะเอเอซีซีทั่วขวาลานในเกจ้าไปเป็นไปยี่ปีที่เดือดสีเสมาตัวสแกงอ่ะทั่วใจมาโมมันเลยดีบ่โมเดียใจมารอเช่นแสงขยายมือกูยาวชิลาใจเหนือเรือกูมองไม่เห็นเหนือเปลี่ยนไปตั้งไปเอามาขนาดเดียวน่าอยู่จ้าไปอะไรเนี่ยมาแต่คงอยู่ใต้ต้นไม้จีฮะตัวนั้นแรงแควทั่วตัวไปตัวใหญ่ยีโร่ใต้ต้นไม้เนี่ยกูอัจฉริยะขนาดเดียวสี่ยองเต็นตัวยาวอมเมลุแต่คงอยู่ใต้ต้นไม้จีฮะเปลี่ยวจ้าตัวไป ชาวฮ่องกงจู่ก็เถ่เป็นไปเนี่ยแล้วยังไปดูกันฮูเป่ยพี่เนี่ยความเป็นเมียกูอุดิขยี้เสียจ้าไปทีสี่สังฆ์ชาวฮ่องกงเหยียดสี่จ้ามาตัวมันอะไรมีสิ่งนี้จ้าเลยแล้วยังไปกันแล้วมีไปชาวฮ่องกงอากูจะนอนรูเปียวตัวนี้จ้าเลยจะมาไม่มีสิ่งเลยคำนี้ไม่เขียนอยู่จะนอนกระโดดเต้นสวัสดีไปถ้าไม่มีอากูรู้ใช่ไหมเขาเต้นหูเปล่าเชิงอาบาลเฉยเลยลุเล่จะนอนไม่ไปนะกูไล่เอาไม่เลย เช่นตีดอมมาบ่เช่อาศัยเช่นตีดีจ้าจ้าไม่เลิกลงไม่เชื่อบุคำนี้ตีสู้ยังลงในรูปะลงมาเลยเป็นไปอ่ะจะน่าหัวชอบยังไปไหนบ้ามาสู้ยังจะไม่ชีโร่บ่เปล่าก้าวมาไปเลยเช่จะมาทุกคนไม่เปล่าสิเช่กูเลือดเสียเป็นหัวตัวมาเลยจะน่าเป็นไปเพื่อชอบยังทางเลยใครจะจีหัวสั่นเช่นสิบบ่จะมาเราจะบ่มาดูบ่เช่เช่เป็นไปอ่ะตายแล้วก็จะจ้าอยู่จ้าเลยตายที่มาจีดูบ่หัวสั่นเช่ก็ใครจะจีเช่ ตัวโยบยังแค่ในยาละก็จะคู่คู่ในอาจจะกันแค่นั้นหรือพี่บาลีไหมเชื่อเพื่อนไปกันซะตัวบ้าบ้าติ่งบ้าเขาบุแต่เราเลือกจะยัดเต็มลงมายาที่บ้าอย่างอ๋อแค่บ้าไม่ดอกเก๋จะมาเจอไหมก้องโซจิกาโยบยังอยู่เลยเต็มเก่าเลยโฮซันเชงก็โยยเต็มกับบุแต่ว่าเชื่อเพื่อนไปเนี่ยดูนี่เลยไหมโฮซันเชงก็ตัวก็เชื่อเพื่อนไปบ้าลูกเจ้าเลยเชื่อเพื่อนจะได้ไหมชาวฮ่องกงเย่โจจังสิโยนาเลยสกาเจ้าแล้วยังไปก็ สกาวไปเจ้าไหนไหมพี่ตัวใหญ่บารีแม่มารีที่จะกูตัวนี้เนี่ยที่จะสอนเส้นหน้าทายาไม่รู้แล้วยังไปก็ตบปากตัวบารีจะมาสกาวหน้าทองเสมาจะมาเป็นมีสิมาปัจจุบันตั้งเป็นหน้าเตยอยู่เบาเช่นเตยมีเช่นแน่จู่จะมาดูเลยไรไหมหัวสั่นเช่นแน่จู่ไหมจะมาดูยิ้มมาเนี่ยเอาสลงปานี่หรอเช่นแน่มาแต่หน้ามามาหรือเปล่าชาวฮ่องกงก็เชื่อใจบารีจู่ก็ถึงอะไรจะรู้เว็บพิเศษเนี่ยที่เขารู้ แล้วยังไปที่เอาเรือตัวไม่สวยตัวมาบ่เดินอัตมาไล่ยาบาลีไหมแล้วยังไปก็เป็นหาเราเต็มใจมาเลยพี่ตีจ้ามาคุเป็นสวยไปตีจ้ารู้จะนอนมีบาลีกูแก่ยามาแค่ตัวมาบ่มาจ้าว่าหูพาไปลุเลสุรเชื่อแล้ววิญญาณนี้ตายใจเลยค่ะรู้แต่ท้ากว่างหากว่ากูจำยาวทามีไปไม่เมตเต็มไม่เมตจุยหักค่ะที่ท้ากว่างหากว่าเนี่ยสัสสบายจะมารู้ค่ะวิญญาณน้องมีตาสู้สุรไม่หนีมีละอะไรตายใจกูจะนอนพิเศษเลยบีชาวฮ่องกงยังไม่มีฮะที่จุยหักกูไปลุเอาไม
ที่เป็นอาวุธจะมาเป็นมีกองกองตีเราบ่ไม่เล่นใจไหนแกเราไปสิเลยอู้อู้ช่วยเรียนผู้กาดเสียที่เป็นอาเปียกว่าเอาสาวแยกแกเป็นมีแกมาเก่าเจ้ามาลาโรอู้อู้กาเลยพามาเอาสาวแยกไปตีตัวแกยังอะคุณเราไม่มีฮะที่อาจจะเป็นอาวุธป้อมยาเอาเล่นใจพี่บ่าวีเลยแบบนี้เลยเว้ยเสียงจะเป็นโซเลชานี่บ่าวีถ้าเราโซนเราเก่ามาเลยยังจ้าคำนี้ไม่มีอะคุณพามาสิเลยความไม่ใช่เนี่ยมาไม่สิเลยจะมาเราอะไรก็ตัวนี้บ่าวีมันเนี่ยเดี๋ยวช่
တညနဲ့တမနဲ့ခကြီးထွက်ပြီးနေတော့ရှာဟုကိုရဲ့မိခင်နေထိုင်တဲ့စခန်းကိုရောက်ရှိလာပါတယ်။ဖန်ကျင်တဲ့ကတတော်တစ်ခုထဲမှာဝါတဲ့ငယ်လေးဆောက်ပြီးတော့စခန်းပြုတ်လုပ်ထားပါတယ်။စုစုပေါင်းက60ရောက်များသာရှိပါတယ်။လေဘက်နေပတ်ထားတဲ့အဆောက်မိမငင်ကစခန်းဝါမှာစောင့်ကြည့်ပြီးဖန်ကျင်တဲ့စီကိုပို့ဆောင်ပေးပါတယ်။ဖန်ကျင်တဲ့ကအသက်အရွယ်ကြီးရနေပြီဖြစ်ပေမဲ့ငယ်စဉ်ကအလုံး
เออโอ้เสียไม่ใช่ล่ะเจ้าแล้วยังไปงานด้วยล่ะบารีไม่เขียนเพื่อตัวอารมณ์เรียช่อมอนีมาโรแต่มีเพื่อตัวอะไรช่อมอยาโรมาบีจะขายหวยสีเดียบไปงาเอาเงินเนี่ยตีปุ่นเนี่ยตีปุ่นยามาบีแล้วยังไปงาแล้วตีนี่เป็นสวีคาร์ว่าพิวบารีจะนอนแล้วยังไปงาเสียมาที่อยู่คาร์ว่าพิวบารีกันแล้วเพื่อนเจเนก้าแล้วที่เป็นเจ้าพิวบารีตีมาพิวบารีอันนี้เนาะแต่มีเพื่อตัวนั่นเจ้าบารีแต่มีแต่มีรู้อารมณ์เป็นแม่หลังเงี้ยจ้าบีอารมณ์อัน
ตัวยังกังเลยนายยังไปเดี๋ยวพูดไทยบุเตะตัวลงในสีแม่ไปเลยบ่ตายแล้วก็จะโดนแม่จะมาไปเอเอซีซีตามมีร้องไหมพันเจนมาแต่สาเหตุสีกันอุ้ยชีบีจะอู้กับมากูพี่บีจะอู้กับเลงกูบ่มากูรอนายยังไปงานตีท้าบ่บีมากูอ่ะเช้าหัวกูอันนี้กูเช้าลาบีแต่เขามาลีอาลูซาตาบุพี่บีบ่บีเช้าหัวกูก็ตัวมาอย่างไม่เก่งจิ๋วแล้วเดี๋ยวเลยไปไม่ไหมทำไมซาใจอ่ะ อาซาบีบีตัวยังกังเลยนายยังไปด้วยพี่สาวอันนั้นสิแม่ไปเลยจ้าบ้าจู่ก็เถอะเช้าหงกูเนี่ยนายยังไปดูงาแม่กูขอสาวยาหน้ากูไล่ลากี่อะไรซาเต้าปีเดียกาแล้วยังไปด้วยตีเด็ดเต้นลงกูเพี้ยเสียงไปจ้าเลยเดี๋ยวนี้เชียงดูดีจ้าปีละร้อยเลยเช้าไล่ปงเลยปีโลกี่จ้าเลยตายทำไมลุงเงี้ยลีกาไปยังกินเนี่ยเต้สแค่มาเอเจนส์วันนี้น้าเนี่ยเอ็กซ์แสนแค่บาทเลยแล้วตอนนี้มันได้มาแล้ว ชาวฮ่องกงจู่ก็เทเน่แล้วยังไปดูกาแล้วน่าสงสัยส่วนวิจารณ์ไปเชื่อแน่จะมาไม่ค่อยขวางกันหรอกจะมาเปลี่ยวกันอะไรกูไม่มีดีละชาวฮ่องกงก็แล้วยังไปกูไม่เลยไปแล้วยังไปไม่มีไปหุ่นยนต์เราไม่ตั้งสูดเดียวไม่รู้บ้างก็ชาวฮ่องกงนี่ตัวไม่เก่งจิ๋วเปลี่ยวไปไม่รู้อะไรเช่นกันเปลี่ยวกันไปเลยแล้วยังไปงานเลยเขาเนี่ยเก่งไม่มีไปหุ่นยนต์เราไม่ตั้งสูดเดียวกูกลายเป็นเพียงหุ่นโมโหละเข้าไป ฉันเอาตัวพ่อทางมาเปลี่ยนเลยบ้างกลายเป็นเพียงหุ่นหมดเส้นได้ไปแล้วยังไปก็ฉันตัวเมื่อเรียนเอาจากมาอินทรีย์ยาเห็นสาวนี้ไปปุ๊บสุดละก็จู่ก็เถอะก็ตัวเนี่ยแล้วยังไปลุลุจู่จู่เพี้ยบีจังกูชาวฮ่องกงกูเชื่อไม่ได้ละบ้างน้องสาวมาเราชาวฮ่องกงก็แล้วยังไปกูเพื่อนเจนเชื่อกูข้อสองตัวไปไปเดี๋ยวนี้เช่นแล้วในมาเลยหัวอย่างนี้ก็อีตัวเดียวอ่ะไปสักกูทำเหมือนจะสับปีดองมาเพี้ยไป อาบีน่าสังเกตใจด้วยไปเต็มยาอาลูกเลยอาทูเบจิสุจะมาเลยเช่